สวัสดีครับ มื้อนี้จะข้ามไปลาวนะครับ พาพี่น้องไปเบิ่งบรรยากาศ พี่น้องทางฝั่งซ้ายประเทศเพื่อนบ้านนะครับ ท่าที่เฮาสิข้ามก็คือท่าปากแซงนะครับ บรรยากาศยามมื้อเช้าครับ อยู่ท่าปากแซง ตำบลพะลาน อำเภอนาตาล จังหวัดอุบลราชธานีครับ หม่องนี้ก็จะเป็นท่าข้ามแดนชั่วคราวของท่าปากแซงนะครับ มีท่าด่านครับ ท่าด่าน เฮาก็ต้องมาเฮ็ดเรื่องขอข้ามอยู่จุดนี้นะครับ ครับ แม่น้ำโขงนะครับ จุดที่เฮาสิข้าม ที่ได้ไปมื้อนี้ก็ไปทำงานนะครับ รับจ็อบพิเศษ นี่คือขนของลงนะครับ นี่ครับ ลงท่าครับ ต้องย่างขึ้นไปขึ้นเรืออยู่นู่นครับ จุดปล่อยสลิงของเฮาลงมานะครับ ลงมาแต่ข้างบนนะครับ ลงมาตรงนี้ แล้วก็เพิ่นถอนของ แล้วก็เพิ่นจะเอาไปใส่เรือครับ เอาของไว้แล้ว เฮาก็ย่างไปขึ้นเรือครับ ย่างไปขึ้นเรือตรงนั้นนะครับ เฮาเมื่อยย่าง เพื่อสิฮอดก็ลอยเบิด จ้างเขาลงมา 20 บาท ลงมาฮอดนี้ย่างอีก นี่ครับ เฮาก็ย่างมาฮอดเรือและกำลังจะขึ้นเรือนะครับ เฮาสิข้ามไปบ้านตาพานนะครับ อยู่ตรงนี้นะครับ บ้านตาพาน แขวงสาละวันครับ แบบอยู่ข้างบนเรือนะครับ เริ่มหอบแล้ว โอ้ เหนื่อยครับ เมื่อย บรรยากาศท่าด่านตะพานนะครับ ก็จะมีคนข้ามมาในมื้อเช้านะครับ บ้านตะพาน แขวงสาละวัน ประเทศลาวนะครับ อันนี้จะเป็นท่าด่านนะครับ กำลังสร้างศาลาหมู่บ้านมื้อเช้านะครับ บ้านตะพาน แขวงสาละวัน ประเทศลาว มีบ่ เออ โอ้ น่าขึ้นมาแต่ตัวบ่เห็นนี่ มาหน่อย ถ้าไปเอาเครื่องนี่ อยู่พินนี่เครื่อง ใช้รถจ้ะ เออ ถ่ายอยู่พินเด้อ เพิ่นไปเอาเครื่องสำหรับติดตั้งแอร์บ้านนะครับ ตัวนี้ก็จะเป็นจุดวินส่งของที่เอาของมาแต่ประเทศไทยนะครับ วินหม่องนี่ก็เพื่อเป็นวินแบบส่งของครับ ตัวนี้ต้องมาเอาของที่เฮาฝากเพิ่นมาก่อนนะครับ ของที่เอามาก็มารับอยู่นี่นะครับ ครับ จะเป็นประเทศไทยครับ บัดนี้ นี่คือวัดปากแซง ส่วนตรงนั้นจะเป็นนะครับ ที่เฮามาเมื่อกี้ นี่นะครับ บรรยากาศบนสะพานครับ คนแล่นซ้ายครับ โอ้ มีทางย่างนำ ไกลบ่เส้นนี่ เอาไปไกลบ่ครับ ขอทำงานนะครับ อันนี้ พักเที่ยงเซาเมื่อยครับ เบรกเบียร์ เบรกเบียร์ มาลาวต้องได้กินเบียร์ลาว ทางนี้เพิ่นเอิ้นเบย เบยเนาะครับ เบยลาวบ่ เอิ้นหยัง บ่ยากว่าสิเนาะ แม่นบ่ เป็นหยัง เอานี่เลยเนี่ย เอากระป๋อง เอากระป๋องเลย มา มาครับ บ่อน้ำ ครับ เสร็จแล้วครับ กำลังสิเดินทางกลับครับ เออ มันไหล มันก็ต้อง กลับเมือไทยคือเก่า ตอนนี้อยู่ท่าเรือครับ ครับ ตอนนี้กำลังจะเดินทางกลับบ้านอยู่ประเทศไทยครับ ไหนเราให้ดอก แต่ของ 50 หน่อยเนาะ กำลังต่อขาเรือนะครับ ใจดี เดี๋ยวนั่งบ่ได้กดเราประมาณ 100 โลนี่แหละ ขามันใหญ่ขนาดนี้ ตอนนี้ก็มาฮอดท่าปากแซงแล้วครับ คลิปไปลาวก็จบไว้เท่านี้ จั่งพบกันอีกในคลิปต่อไปครับ ขอขอบคุณที่รับชม และก็ขอขอบคุณที่ผู้ติดตามยังติดตามอยู่ ยังบ่ลบจากหมู่นะครับ สำหรับคลิปนี้ผมก็ขอจบไปเพียงเท่านี้